네, 반갑습니다. 허브경제TV입니다. 이번 시간에 같이 볼 종목은요, 우리 이스페타시스 같이 한번 보도록 하겠습니다. 오늘 하루도 우리 또 이스페타시스 주주분들 굉장히 수고 많으셨다라는 말씀을 좀 드리면서 시작을 해보도록 하겠습니다. 이스페타시스가 오늘도 장중에 흔들림 있었습니다만, 시장보다 좀 강한 모습으로 마무리가 됐습니다. 계속 좀 저점 높여가고 있는 과정에 있다라고 보시면 되겠죠. 오늘 역시 거래 자체가 엄청나게 많지는 않았습니다만 개인들 매도, 외국인 기관들의 매수가 이어지면서 수급은 그렇게 엄청 나쁘게 흘러가지는 않고 있다라는 게 좀 중요한 포인트 같아요. 제가 최근에 또 이스페타시스가 엄청난 또 경쟁력을 가질 수 있다라고 하는 다중적층 MLB에 대해서 좀 딥하게 설명을 드리지 않았던 것 같아요. 그러다 보니까 오늘 같은 날은 오늘같이 특별한 이슈가 없이 흘러갈 때 이런 것도 개념 정리하기 딱 좋죠. 다중적층 MLB는 고다층 PCB 제작 방식 중에 하나입니다. 즉 복잡한 전자기기에서 더더욱더 많이 활용되는 기술입니다. 업계 용어긴 한데요. 쉽게 비유를 해서 제가 설명을 드리도록 하겠습니다. MLB는 다 말씀드렸던 거니까 말씀 안 드려도 되겠죠. 그럼 다중적층은 뭐가 다르냐? 이게 포인트인데 보통 다층 기판은요. 한 번에 여러 층을 겹쳐서 눌러붙이는 방식입니다. 동시적층. 근데 순차적층. 이게 다중적층이거든요. 한 층씩 쌓아 올리는 방식입니다. 먼저 이게 어떻게 진행이 되냐 하면은 양면 기판을 만들어서 그 위에 절연층을 입히고 새로운 회로층을 추가하고 구멍을 뚫어가지고 연결을 해서 이런 과정을 반복하는 거예요. 이걸 통해서 층마다 따로 연결할 수 있는 고정밀 구조를 갖고 있다라고 보시면 됩니다. 근데 이거 번거롭죠. 하나씩 하다 보니까. 그럼에도 불구하고 왜 이렇게 번거롭게 만드냐. 이 방식의 가장 큰 장점은요. 고밀도, 고신뢰성입니다. 예를 들어서 스마트폰의 어플리케이션 프로세서, 5G 통신기기, 자율주행차 제어보드 등 공간은 좁은데 신호선은 수백 개가 필요해요. 이 다중적층 방식은요. 이런 복잡한 회로를 작고 얇은 기판 안에 정교하게 연결할 수 있는 겁니다. 또한 불량이 났을 때 특정 층만 교체하거나 수정이 가능하기 때문에 수율을 높이는 데도 매우 유리합니다. 쉽게 비유를 해보면 동시적층 기판은요. 한 번에 샌드위치를 눌러서 만든 버거다라고 하면은 이 다중적층 MLB는 한 층씩 조심스럽게 쌓은 케이크다라고 보시면 됩니다. 층 사이 연결을 하나하나 조정하면서 원하는 신호 구조를 정확히 만들 수 있다라는 게 중요한 포인트다라고 보시면 될 것 같습니다. 이 정도로 설명드리면 충분히 설명드린 게 아닐까. 그만큼 계속적으로 고밀도, 고신뢰, 그러니까 수율이 점점 더 중요해지는 마당에 이걸 핵심적으로 할 수 있는 우리나라의 기업 대표적인 누가 있다? 이스페타시스가 있다라는 게 사실 제일 중요한 부분입니다. 요걸 여러분들이 꼭 알고 계셔야 되기 때문에 오늘 여러분들에게 설명을 드렸다라고 보시면 될 것 같습니다. 아시겠죠? 그렇기 때문에 오늘 내용 꼭 한번 체크해 주십사 말씀드리고 싶고요. 지금 여러분들 시장에 실적주들을 담아 두셔야 됩니다. 제가 텔레그램에도 오늘 내내 말씀드렸던 부분이긴 한데 오늘 장 막판에 또 로봇 최근에 워낙 강세를 보였었죠. 로보티즈가 로봇 손 이런 얘기 나오면서 뉴스가 팡 튀어나왔어요. 근데 제가 안 올려드렸습니다, 여러분들. 안 올려드렸어요. 왜 안 올려드렸다? 지금 실적 시즌인데 저런 거 잘못 물리면요. 뭐가 없어요? 약도 없습니다. 그렇기 때문에 괜히 여러분들 저런 거에 물려가지고 진짜 속된 말로 개고생하지 마시라고 안 올려드린 거예요. 아시겠죠? 지금은 뭐 하셔야 된다? 실적 기반, 수급 받쳐주고 저평가되어 있고 가격 좋은 종목들 수익 극대화 포지션을 잡아가야 됩니다. 그런 종목 준비해 놨고 실제로 수익 구간에 있는데 뭐예요? 뭐 해야 돼요? 우리는 더 중요하게 봐야 되는 건 결국 뭐다? 실적주다라는 겁니다. 실적주다라는 거예요. 그러한 종목들 여러분들이 담으실 수 있게 준비 다 해놨기 때문에 여러분들 꼭 입장하셔가지고 별비문의 많이 남겨주시면 내일부터 바로 또 매수하실 수 있게 저희가 또 준비해 놓고 있으니까 이번만큼은 여러분들이 꼭 같이 하셨으면 좋겠어요. 더 이상 느끼면 안 돼요?
더 이상 포모 느끼면 안 되겠죠. 더 이상 포모 느끼면 안 되니까 이번 시장에서 시장도 좋겠다. 어차피 롱입니다. 시장은 올라가요. 그렇기 때문에 꼭 같이 오셔서 뭐 하자? 종목부터 담아보자 라는 말씀 드리면서 오늘 마무리하도록 하겠습니다. 오늘 하루도 여러분들 너무 수고 많으셨고요. 저는 또 다음 시간에 다시 인사드리도록 하겠습니다. 감사합니다.